আসসালামু আলাইকুম। Welcome to Sylhet to London. আমি মোহাম্মদ রুহুল আমিন, কুলাউড়া থাকি আছি আপনারার লগে। আমরা কুলাউড়া দলিয়ার হাওরো থাকি আছি আপনারার লগে লাইভো। মাছর দাম বেশি, বুঝছইন নি? এখন মানে 10টা মাছ অইতো না, বুঝছইন নি? 10,000 টেকা। এখন ওইটা বড় বড় মাছ, বুঝছইন নি? আচ্ছা। আচ্ছা, আছইন তো ভালা আপনি? হয়। দাদা, মোবাইলে লড়ছে, ঠিক আছে, ও মোবাইলে লড়ছে, আমরা নৌকাতেই লামছি না নি। অনেক ধরনর মাছ আছে দাদা। ও হাওরো থাকি মাছ মারিয়া অনো নিয়া বেচইন। দেখতা পাররা, অইনো অনেক ধরনর মাছ আছে। মাছ চালালে মারতাম নি, দাম জিকাইতাম নি, লইতা নি দাদা? ইটার দাম কত করিবা চাচা? ইটা মাছর? ইগুন 4000 অইবো দাদা। এ ফখরুল। ইগুনো হাওরর মাছ নি? আসলে কেউ মারতা চাইরা না। সবাই লজ্জা পাচ্ছে। ওই দেখউক্কা টেংরা মাছ। জি, সিলভার কার্প মাছ, আপনে চিনইন দাদা, ইন্ডিয়ার সিলভার কার্প মাছ আছে। আশুরিঘাট আসলে আমরার কুলাউড়ার অনেক ইয়াং জেনারেশন আশুরিঘাট আইন, আইয়া বিকালবেলা এক কাপ চা, আশুরিঘাটর ইনো চা অনেক মজাদায়ক একটা চা খাইন, এরপরে বইয়া আড্ডা দেইন, একটা খুব সুন্দর একটা প্লেস, আড্ডা দেইন। আজকে ইনো আইয়া কিলা লাগের আপনার? জি, আসলে সত্যি কথা হইছে, সব ফ্রেন্ডর লগে আইছি অনেক দিন পর, আমরা সবাই একলগে আবার দেখা হইছে, মানে আনন্দটা অন্যরকম ভাবে আইছে প্রকাশ হয়, তো খুব ভালা লাগে। ভাই, ইতা দেখিয়া দেশো আইতে মন চাইলে আয়োক্কা, দেশো বাগাইয়া যাইবা, দেখিয়া যাইবা আমরারে, আয়োক্কা না, দেশো আয়োক্কা, দেখিয়া যাইবা। আপনে ইকানো থাকইন নি? হ্যাঁ? ইকানো থাকইন নি? এখানে কেন আছি? মাছ কিনন লাগে। দেখউক্কা, একজন ভাই মাছ কিনার লাগি আইছইন, কান থাকি আইছইন মাছ কিনার লাগি? বগুড়া থেকে। বগুড়া থাকি ইকানো মাছ কিনার লাগি আইছইন? হ্যাঁ। আপনে ইটা মাছ কিনার লাগি আইছইন না অন্য কুনু কাজে আইয়া মাছ কিনরা? হ্যাঁ, হ্যাঁ, হ্যাঁ। গাড়ি নিয়ে আইছি আমি। ও আচ্ছা, আচ্ছা, ভাই গাড়ি লইয়া আইছইন, অখন ইকানো থামিয়া, আশুরিঘাটো থামিয়া গোসল করিয়া রেস্ট কররা, পাশাপাশি হয়তো বা মাছ কিনতা পারইন। হ্যাঁ, মাছ এটাও কিনবো। আচ্ছা। পাশাপাশি মাছ কিনার লাগে এখানে দাঁড়াইছি, মাছ কিনে চলে যাবো আমরা। ও আচ্ছা, ধন্যবাদ ভাই। আচ্ছা ভাই। দাদা আইছইন বগুড়া থাকি গাড়ি লইয়া, ওই দোতাওয়ারা গাড়ি, আর তারা মাছ কিনা আইয়া একটা রেস্ট কররা, গোসল করিয়া একটু কুল অইরা, আর মাছ কিনতা কইরা বগুড়া থাকি আমরা সিলেটর মাছ লইয়া যাইবা। কিনা বা ইটা জুড়ী না, জুড়ী যাওয়ার আগে, জুড়ী যাওয়ার রাস্তা, ইটা আশুরিঘাট কুলাউড়া, কুলাউড়া থাকি একটু দূর, 2 কিলোমিটার, 3 কিলোমিটার দূরে। ইটা আশুরিঘাট কুলাউড়া জুড়ী যাওয়ার রাস্তা আর কি। আমরা আবার নৌকাত উঠি যাই। ভাই, ইকানো আইয়া আপনে আশুরিঘাট আইয়া কিলা লাগে? আশুরিঘাট আপনার কেমন লাগছে? আজকে নৌকা ভ্রমণটা আপনার কেমন লাগছে? একটু আমরারে খুব ভালা লাগছে ভাই। কিলা লাগে আশুরিঘাটর পরিবেশ? কি ভাই, এখানে কি লাইভ হইতেছে না? আচ্ছা, তাহলে ভাই, ভাই, আশুরিঘাট আইয়া আপনার কিলা লাগে? অনেক ভালা লাগে ভাই, অনেক সুন্দর। ই জাগাটা কেমন, মানে ভ্রমণ করার লাগি বা রেস্ট করার লাগি, বিকালবেলা ঘুরার লাগি? পিকনিক করার লাগি, মানে বন্ধু বান্ধবরে সাথে করে যদি লইয়া আইতে হয় না, এখানে যদি আইতে হয় তাহলে অনেক ফুর্তি হবে। অনেক ফুর্তি অইবো। আচ্ছা, আচ্ছা, ইকানো আইয়া আপনারা আজকে অনেক খুশি না নি? অনেক খুশি, অনেক আনন্দ হইতেছে। চা, ইকানোর চাটা কিলা? চাটা, ইকানো তো আমি শুনছি চা খাওয়ার লাগি অনেক মানুষ আয়। ফ্যান্টাস্টিক চা, খুব মজার চা। আমরা এখন নৌকাত উঠি যাই। এটা কইয়া যাও। আশ্চর্য, ইকানো। তোমার মুখ খালি দেখাই লাগে নি গো, তার দৃশ্য দেখ। আমরা এখন নৌকাত উঠি গেছি, আবার আমরা আওরর দিকে যাইমু, আওর দেখাইমু আপনারারে। আমরার লগে থাকবা, স্টার্ট অই গেছে। আমি এখন আমার পার্টনার যে সব সময় আমার লাইভো থাকে, আমারে সহযোগিতা করে, আমি তারে কিছু কইমু আজকের ই ভ্রমণটা ইখানো আইয়া তার কিলা লাগছে, ভালা, কিলাখান লাগছে ইখানো আইয়া নৌকা ভ্রমণো, একটু কইবায় নি? আসসালামু আলাইকুম। আসলে নৌকা ভ্রমণ আইছি, খুব ভালা লাগে, আর এরকম তো আর সময় পাইবো কিনা না জানি না। আর অনেক অনেক ধন্যবাদ আমার বন্ধু সবাইরে, সব জায়গায় আপনাদের নিয়ে আইছি, খুব ভালা লাগে। এনে বসে, এগুলো এনে বসে। আপনারা সবাই আমরার লাগি দোয়া করবা, আমরা সব বন্ধু একসাথে থাকতে পারি। গান কইতাম ভাই, গান চিনি না, বুঝছেন? আর একটা গান কইমু, ভাঙ্গাচুরা গান। ভালো লাগলে লাইক করবা, না লাগলে তো নাই। আর ভুল হইলে মাফ করে দিবা। ভুল বুঝে চলে যাও, যত খুশি ব্যথা দাও, সব ব্যথা নীরবে সইব প্রাণ বন্ধুরে। তোমার লেখা গান আমি গাইব প্রাণ বন্ধুরে, তোমার লেখা গান আমি গাইব। ভুল বুঝে চলে যাও, যত খুশি ব্যথা দাও, সব ব্যথা নীরবে সইব প্রাণ বন্ধুরে। তোমার লেখা গান আমি গাইব প্রাণ বন্ধুরে, তোমার লেখা গান আমি গাইব। একা রেখে জানি না কার ঘরে, চুপি চুপি তুষের আগুন জ্বলে রে অন্তরে। মন কান্দে, প্রাণ কান্দে তোর লাগি। ও বন্ধুরে, কই গেলি রে? চাঁদনি রাইতে পুকুর ঘাটে বসিয়া প্রেম করিতাম আমরা দুইজন মিলিয়া। আমার বুকে তোর মাথাটা রাখিয়া হঠাৎ কখন যাইতি রে তুই ঘুমায়া। কান্দে প্রাণ কান্দে তোর লাগি। ও বন্ধুরে, কই গেলি রে? শান্তি পাবে না আমার মরণ হলে, সমাধিতে ফুল দিতে যেও না। কখনো ভুল করে দু চোখের জল তুমি ফেলো না, ফেলে আসা ভালোবাসা দেখো না তার পিছু, যাবার হয়ে গেছে দেখো না মনে কিছু। ফেলে আসা ভালোবাসা দেখো না তার পিছু, যাবার হয়ে গেছে দেখো না মনে কিছু। ভীষণ কষ্ট পাবো আমার আত্মা শান্তি পাবে না, আমার মরণ হলে সমাধিতে ফুল দিতে যেও না।